మీ వద్ద ఉన్నటువంటి సెకండ్ హ్యాండ్ వెహికల్స్ ఏవైనా సరే స్క్రీన్పై కనిపిస్తున్న మా వాట్సాప్ నెంబర్కి పంపించండి. వాటిని మేము ఫ్రీగా ప్రమోట్ చేస్తాము. అదేవిధంగా ఈరోజు మనకి సేల్కి తీసుకొచ్చిన ట్రాక్టర్ వచ్చేసి సోనాలికా బాగ్బాన్ DI30 మినీ ట్రాక్టర్ అండి. ట్రాక్టర్ మోడల్ వచ్చేసి 2021. అదేవిధంగా ఫ్రంట్ టైర్లు చూసుకుంటే 80 పైసల టైర్లు అయితే ఉన్నాయి. బ్యాక్ టైర్ కూడా 85 పైసలు అయితే టైర్లు అయితే ఉన్నాయి. ఈ ట్రాక్టర్కి వచ్చేసి టాప్ లింక్ 4 వీల్ బెడ్ మాత్రమే ఇవ్వబడుతుంది. ట్రాక్టర్కి ఎటువంటి ఇంప్లిమెంట్స్ అయితే లేవు. అదేవిధంగా ఈ ట్రాక్టర్ వచ్చేసి 1300 గంటలు మాత్రమే తిరిగింది. పూర్తిగా మెట్ట వ్యవసాయం చేసిన ట్రాక్టర్ అండి, దమ్ము వ్యవసాయం అయితే చేయలేదు. ఈ ట్రాక్టర్ లొకేషన్ వచ్చేసి గుంటూరు జిల్లాలో గుంటూరు లోకల్ అయితే సేల్కి పెట్టడం అయితే జరిగిందండి. ట్రాక్టర్ పేపర్స్ అన్నీ క్లియర్గా అయితే ఉన్నాయని చెప్పేసి కస్టమర్ అయితే చెప్పారు. అదేవిధంగా ఈ ట్రాక్టర్ రేటు వచ్చేసి 4 లక్షలు అయితే కస్టమర్ అయితే చెప్పారు. 4 లక్షలు ఫిక్స్డ్ రేట్ అయితే కాదండి, చూసి అయితే మాట్లాడుకోవచ్చు. కస్టమర్ నెంబర్ డిస్క్రిప్షన్లో ఇవ్వబడుతుంది, కాల్ చేసి మాట్లాడుకోవచ్చు. కొత్త ట్రాక్టర్లు లేదా పాత ట్రాక్టర్ల ఇన్ఫర్మేషన్ కోసం ఎప్పటికప్పుడు మన ఛానల్లో అప్డేట్ ఇస్తాము. ప్లీజ్ సబ్స్క్రైబ్ అమర్ ఫార్మర్ జంక్షన్ యూట్యూబ్ ఛానల్.